네, 안녕하세요. 반갑습니다. 제가 갑자기 영상을 찐 이유는 제가 이제 유튜브 채널이라고 있잖아요. 유튜브 채널 이제 또 바이스트 TV라는 이 채널이 좀 이 바이스트 TV 채널이 또 다른 채널로 이제 바꿔야 될 것 같습니다. 다른 닉네임으로 바꿔야 될 것 같아요. 왜냐 지금 제가 문자가 왔거든요. 지금 인스타그램에 문자가 왔는데 이 채널이 좀 자기 소유 거라고 하더라고요. 자기 소유가 원래 닉네임이 그 쇼핑몰 닉네임이 바이스트 TV라고 하더라고요. 그래가지고 그 쇼핑몰 이름이 바이스트라고 하더라고요. 그래가지고 제가 제 채널 닉네임을 바꾸려고 합니다. 저는 이 채널을 운영하면서 느꼈어요. 이 채널을 운영하면서 제가 이 닉네임을 운영했는데 그냥 저도 생각 없이 닉네임을 줬어요. 그냥 생각 없이 닉네임을 줬는데 이게 또 소유권의 주장이 될 것 같았어요. 될 것 같습니다. 그래서 다른 분이 이미 쓰고 있던 것 같습니다. 바이스트라는 그 어떤 닉네임 자체가 이제 또 쇼핑몰에 쓰고 있더라고요. 그래가지고 그게 저한테 이제 그 인스타그램에 왔더라고요. 그 채널에 대해서 소유권 주장이 있다고. 그래서 빨리 바꿔달라고 하더라고요. 닉네임을 빨리 바꿔달라고 하더라고요. 그래서 제가 지금 어쩔 수 없이 닉네임을 바꿔야 될 것 같습니다. 이제는 이 바이스트 TV라는 이 채널은 닉네임을 이제 안 쓰도록 하겠습니다. 안 쓸게요. 그리고 저는 닉네임을 다시 바꿀게요. 그냥 닉네임은 딱히 할 게 없어서 제가 이름을 정해가지고 제가 제 이름을 따서 제가 한번 만들어 보겠습니다. 제 닉네임을 따서 한번 만들어 볼게요. 제 이름을 따서. 그래서 닉네임을 제가 하도록 하겠습니다. 그리고 그 쇼핑몰 하시는 그분들한테 피해를 좀 주고 싶지 않습니다. 또 소유권 주장을 또 할 수도 있기 때문에 물론 아직까진 안 했지만 또 이걸 한 몇 년 동안 썼는데 이 닉네임을 쓰다 보니까 저도 몰랐어요. 그 닉네임이 자체가 그렇게 할 줄. 저도 그 바이스트라는 그 닉네임 그 쇼핑몰이라는 건 좀 알고 있었어요. 제가 유튜브에 한번 쳐봤거든요. 그 쇼핑몰이 나오긴 나오더라고요. 혹시 그분이 아닐까 생각합니다. 그 대표, 쇼핑몰 대표님이 운영하시는 것 같은데. 그럴 것 같습니다. 그래서 제가 어쩔 수 없이 닉네임을 바꿔야 되겠습니다. 그래서 공지를 하나 드립니다. 여러분, 오늘도 시청해 감사합니다. 그리고 오해가 좀 없으셨으면 좋겠습니다. 이런 일이 좀 없었으면 좋겠어요. 저도 주의하겠습니다. 감사합니다.